หยังบ่นี่ เพีย เพีย ปาด เห็ด เป็นตับๆ พี่น้อง ว่าสิเมือย่างออกมา มันมาพ้อ มันก็ต้องเอาล่ะพี่น้องเอ้ยเนาะ ทางออกไปเนี่ย มันว่าบ่มี แนมมา ก็อยู่ติดกันจากขอนเมื่อกี้ล่ะ พอย่างมาเอา มันเห็ดทั้งนั้นตัวนี้ เป็นฝูงๆ อยู่นี่ เห็ดทั้งนั้น เพีย หูเพิ่นนั่นนะ เฮ้ย แต่มันใหญ่ หูหนูหรือหูช้างจ๊ะ หูหยังกันแน่ ไหนๆ ก็มืดแล้วก็เก็บไปโลด นี่พุ้นน่ะ เต็มอยู่พุ้นน่ะ โอ้ย บ่ได้ไปดอกบัดนี้ เก็บอยู่นี่ล่ะ บ่ได้มุดเข้าไปเอา เห็นไหม มันทางออกพอดี กำลังสิออกไปหาแฟน เจออีกคือเก่า พุ้นน่ะ เห็นบ่ เจ้า เห็ดทั้งนั้นเลย ลาวเอา โอ้ย ดอกน้อยๆ แหม แต่ละ แต่ว่าสิว่าแต่ละตน สิว่าตาสะออน แต่ละตน ตาสะออน ยาวไปหอดพุ้น โอ้ย ตายแล้ว พุ้นน่ะ เต็มอยู่ โอ้ย โอ้ย บ่ได้ออกง่ายดอก เต็มอยู่ พุ้นน่ะ เบิ่งติล่ะ ออกจั่งใดล่ะพี่น้อง เห็ดคือหลายคักแท้ มืดก็มืด เก็บตามมุมมืดนี่ล่ะ เดี๋ยวเอาแต่ดอกใหญ่ๆ ก่อนเนาะ เต็มอยู่ ป๊าด คือหลายคักแท้ พุ้นน่ะ เอ้ย งง งง พุ้นน่ะ งงในเห็ดล่ะบัดนี้ ดงนี่มันหลายคักอีหลี มายามใดนี่ได้หาบออกยามนั้น ทั้งดอกก็เน่า เน่าก็ไม่เอานะ เอาแต่สวยๆ เห็นดอกเห็ดบ่ล่ะพี่น้อง พุ้นน่ะ โอ้ย ดอกน้อยๆ จ่งไว้แน่ก็ได้ เต็มอยู่นี่ เป็นเหล่าๆ เป็นเหล่าๆ เป็นระเนระนาดอยู่ มีแต่เห็ดกับเห็ดคือ พุ้นน่ะอีก เจ้า ขอนนี่เขายังเก็บพันในเบิดอยู่ สิไปขอนใหม่อีกแล้วพุ้นน่ะ เต็มอยู่พุ้นน่ะ เว้ย มันดอกหน่อยเอาไปก่อนเนาะ หน่อยอยู่ได้ พ่อพี่น้องหน่อยอยู่ หน่อยนำใหญ่นำ นี่ ทั้งหน่อยทั้งใหญ่อ่ะล่ะ เอาขอนนี่กัน สิเมือบ่ได้เมือ เดี๋ยว เต็มอยู่ ฮัดเพีย โอ้ โอ้ ตายแล้ว ตายแล้ว หังหา หังหลาย โอ้ยนะ เจ้าลายตาเด้อ เห็ดทั้งนั้นเด้ หลายคักหลายแน่ เก็บบ่เรียบร้อยบ่ละเอียดก็อย่าว่ากันเด้ หมู่เจ้าเห็นหยังบ่นี่ เพีย เพีย ป๊าด เห็ด เก็บ พุ้นนะ เห็ดทั้งนั้นเลยจ้ะ จ่งไว้ก่อนเนาะ ดอกน้อยๆ เอาแต่ดอกใหญ่ๆ หลายคัก พุ้นนะ เป็นตับๆ เลยจ้ะ ต้องถ่ายเอาลูกแล้ว บ่ไหว สวยมาก สวยสวย งามขนาดเลย เป็นตับๆ พี่น้องเอ้ย สวย สวยจริงๆ ยัง เขาเจ้ายังมาย่างอันเปิงย่างป่าอยู่ มีเสียงรถดังตึ้มตึ้ม ปิด อันนี้รถ อย่าตกใจเสียงไฟอันข่อยไต่เห็ดเด้อ มันสิว่าผู้ใด โอ้ย พี่น้อง ตัดสินใจพาหมู่เจ้าออกก่อนเด้อ เพราะว่าบ่ไหวแล้ว มืดกับมืดเนาะ เห็ดก็อยากได้ อยากเก็บ หลายก็หลาย เนี่ย เบิ่งติล่ะจ้ะ เมือแล้ว พาเมืออีหลีแล้วไป เอามื้อนี้แล้วก็เมือแล้วล่ะ เมืออีหลีแล้ว พุ้นนะ ว่า อุ้ย ยาวเต็มไปหมดพุ้นไหม คือสิโพดแท้ คือโพดแท้แท้ ป๊าด อิหยังคือหลายแท้ แต่เมือบ่ เจ้าเบิ่ง หลายก็หลายโพดหลายโพเห็ด ฟาดเรียบ เก็บแบบฟ้าวๆ เด้อพวกเจ้า ข้อยบ่ได้มาลีลาอยู่เด้อ ข้อยมืดเด้อ เต็มอยู่นะ เห็นบ่ เก็บใส่ถุงหมดละ กะต่าอยู่ไกล เก็บใส่ถุงกางเกง เหลือเอาแต่ดอกใหญ่ๆ มันบ่ค่อยสดปานใดตัวนี้ ไปเบิ่งตัวนั้นสดบ่ สวยเลือกได้อีหลีก็ยังว่า เพีย เบิ่งเด้อ สดๆ สวยๆ ทั้งนั้นเลยจ้า ป่าหมานของมาดาม ห่วย เห็ดข่อยหล่นอีกแล้ว หล่นทั้งหายากอยู่ ขอโทษขออภัย ปีนี้พามางุ่มมือเก็บเด้อจ้ะเด้อ ป่าหมาน ปกติเนี่ย โอ้ย เก็บแบบฟินๆ เลย แต่ว่าก็เทิงลมเทิงฝนดอก คันยามบ่มืดนั่นเนาะ จำได้บ่ จักว่าลม จักว่าฝน ได้จ่มตลอด บ่มียามใดว่าสิบ่ได้จ่ม เก็บเห็ด จ่มคือเก่า แล้วก็ว่าฝนตก แล้วก็ว่าลมแฮง บ่มีหยังสมบูรณ์ สมอันพอดี เพีย เบิ่งแต่ละหู พุ้นนะ หล่นมือไปเลย นี่ ลาวเอา นี่ นี่ ยัดใส่กระเป๋า เก็บให้มันแล้วไปซะ มันสิได้บ่ต้องกังวลใจ บ่ได้มากอะ บ่ได้เสียดายเนาะ เก็บเอาแบบฟ้าวๆ เด้อพี่น้องเด้อ เพีย เป่าไว้เพีย โอ้ย พอแล้วล่ะ หล่นแล้ว พุ้นนะ เบ้อ มีแต่เห็ดนั่นล่ะพี่น้องเอ้ย เพียนะ เต็มต้นอยู่ โอเค เมือ พาเมือ เมืออีหลีแล้ว เมือ เมือ บ่ไหวแล้ว ไป พาเมือ พาเมือ เมือ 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 หลับหูหลับตาออกจากป่า เพราะเห็ดมันหลายซะเลย ออกมา มาเจอนี่อีก เบิ่งติล่ะ นี่ หลับหูหลับตาเพิ่นว่า โอ้ย หลายหลาย หล่นมือข่อย ดอกน้อยๆ อีกเพียบเลย เพื่อมื้อใดบ่ได้ไปไส มาเล็มเอาเนาะ เดี๋ยวสิจกออกจากกระเป๋าเด้อ เอาใส่ นี่ เก็บใส่กระเป๋า เห็นบ่ เต็มกระเป๋า นี่ หล่นกะต่า นี่ หล่นอีหลีจ้ะ อย่าบอกว่าเอาถุงมาเด้อ ถุงก็มีอยู่ แต่คือสิบ่ไปเอามาใส่แล้วล่ะ มันมืดจ้ะ โอเคจ้ะ เมืออีหลีแล้ว นี่ ป๊าด โพดโพ บักโมบักแตง หล่นเนาะ